226장 서북부 경계선 완성. 전쟁의 북소리가 요동의 대지를 뒤흔들며 울려 퍼졌다. 해가 떠오르기 전 어둠 속에서 시작된 이 싸움은 대자연의 분노가 깃든 듯했다. 검은 연기가 전장을 감싸며 북소리는 전투의 시작을 알리고 있었다. 하늘은 이미 검게 물들었고 대지 위에는 새벽 이슬과 피가 섞여 번들거렸다. 발해의 군사들은 결연한 눈빛으로 적진을 향해 나아갔다. 우리는 발해의 용사다. 우리의 피와 결의로 이 전장을 밝힐 것이다. 걸사비우가 외쳤다. 그의 목소리는 주변 병사들에게 용기를 북돋아 주었다. 그들의 검은 갑옷은 밤의 어둠과 하나가 되어 빛을 흡수하며 전장을 가득 메웠다. 병사들의 발걸음은 마치 하나의 생명체처럼 조화롭게 움직였고 전투의 긴장감이 고조되었다. 대무에는 적의 기습에도 놀라지 않고 차분하게 대응했다. 그의 용맹함과 결단력은 병사들에게 용기를 불어넣었다. 그는 한치의 망설임도 없이 명령을 내렸고 병사들은 그에 따라 기민하게 움직였다. 삼조고를 높이 들어라. 내가 대무에다. 까마귀 전사여 지옥문을 열어라. 대무에가 크게 외쳤다. 전투의 혼돈 속에서도 대무의 목소리는 명확하고 강력하게 울려 퍼졌다. 그의 지휘는 병사들에게 구원의 손길과도 같았다. 적의 화살이 비처럼 쏟아지는 가운데 발해의 군사들은 방패를 들어 철저히 막아내며 전진했다. 화살이 방패에 부딪혀 땅에 떨어질 때마다 병사들의 발걸음은 더욱 강해졌다. 전장의 하늘은 무거운 구름으로 덮여 있었고 마치 그 구름이 싸움의 운명을 짊어진 듯했다. 번개가 하늘을 가로지르며 모든 것을 눈부신 빛으로 물들였다가 이내 어둠 속으로 사라졌다. 그 순간마다 대지 위의 모든 것이 멈춘 듯 보였다. 대무에는 병사들의 눈을 바라보며 다시 한번 외쳤다. 전사들이여, 이 순간을 두려워하지 말라. 그대들을 호를 두지 않겠다. 가자, 지옥으로. 삼조고를 높이 들어라. 놈들에게 지옥을 보여줄 시간이다. 그의 말에 병사들은 일제히 외쳤다. 우리는 승리할 것이다. 발해의 영광을 위해. 그들의 목소리는 전장의 어둠을 뚫고 퍼져나갔다. 전장의 한가운데에서는 병사들 간의 치열한 싸움이 벌어지고 있었다. 철제 갑옷이 부딪히는 금소금, 검이 휘둘러지는 소리, 전사들의 함성이 끊임없이 전장을 메웠다. 생애는 적의 창을 막아내고 그 틈을 타 상대의 방어를 뚫고 공격을 가했다. 순간적으로 피가 튀며 전투의 소음은 더욱 격렬해졌다. 그 피는 전투의 열기를 더욱 뜨겁게 만들었다. 걸사비우는 적의 목을 겨누며 소리쳤다. 발해의 이름으로 너희를 멸하겠다. 그의 눈빛은 광기와 용기로 불타올랐다. 또 다른 병사는 포위된 전우를 구하기 위해 맹렬하게 적의 방어를 무너뜨리며 외쳤다. 형제들이여, 물러서지 말라. 이 땅은 우리의 것이다. 병사들은 더욱 강하게 적을 몰아붙였다. 그들의 검은 마치 불꽃처럼 번뜩였고 적의 비명이 전장을 가득 메웠다. 피와 땀이 뒤섞인 가운데 그들은 오직 승리만을 바라보며 전진했다. 적장은 대무예를 향해 나아갔다. 그의 눈에는 증오와 분노가 서려 있었고 검을 높이 들며 외쳤다. 발해의 용사들이여, 오늘 너희는 패배를 맛볼 것이다. 그의 목소리는 천둥처럼 울려 퍼졌으나 대무예는 흔들리지 않았다. 그는 잠시 눈을 감고 깊이 숨을 들이쉰 뒤 병사들에게 힘차게 외쳤다. 용기를 내라. 우리의 목표는 명확하다. 오직 승리뿐이다. 우리가 여기서 물러설 곳은 없다. 적장이 맹렬한 기세로 돌진해오자 대무예는 한 손으로 검을 휘둘러 그의 공격을 막아냈다. 금속이 부딪히는 소리가 전장을 울리며 둘 사이에 팽팽한 긴장감이 감돌았다. 대무예는 다시 한번 목소리를 높였다. 모두 나를 따르라. 이 순간이 우리의 운명을 결정짓는다. 병사들은 한 목소리로 함성을 지르며 사기를 높였다. 우린 삼조고 전사다. 승리만이 우리의 길이다. 그들의 함성은 적의 사기를 꺾기에 충분할 만큼 강렬했고 전장은 그들의 열기로 불타오르고 있었다. 전투는 점점 더 치열해졌다. 발해의 병사들은 적의 공격을 막아내며 한 발짝씩 앞으로 나아갔다. 그들의 움직임은 마치 하나의 거대한 몸처럼 조화로웠고 각 병사의 용맹함은 적의 사기를 꺾기에 충분했다. 대무예는 전장의 중심에서 지휘하며 병사들에게 힘과 용기를 불어넣었다. 그의 지휘 아래 발해의 병사들은 흔들림 없이 전장을 가로질러 나아갔다. 적의 화살이 빗발치듯 쏟아졌으나 발해의 방패들은 철벽처럼 그들을 지켜냈다.
방패에 부딪힌 화살이 땅에 떨어질 때마다 병사들의 결의는 더욱 강해졌다. 대무예의 목소리는 전쟁의 소음 속에서도 명확하게 들렸다. 적의 공격을 두려워하지 말라. 우린 삼조고 전사다. 까마귀 전사다. 병사들은 그의 말에 힘입어 더욱 강하게 전진했다. 그들의 결의는 마치 하나의 불꽃처럼 타올랐다. 전투의 끝이 다가오며 적의 군대는 점점 밀려났다. 발해의 군사들은 마지막 힘을 다해 적을 몰아내며 승리를 쟁취했다. 해족은 결국 항복을 선언하며 무릎을 꿇었다. 삼조고 깃발이 높이 휘날리며 대무예와 병사들은 승리의 기쁨에 젖어들었다. 그들의 얼굴에는 피로와 기쁨이 교차했고 전쟁의 끝을 알리는 햇살이 그들을 따스하게 비추었다. 전장이 다시 고요해진 순간 대무예는 전사들의 얼굴을 하나하나 바라보았다. 그들의 눈에는 승리의 기쁨과 전우들을 잃은 슬픔이 서려 있었다. 그러나 그들은 다시 일어섰다. 이 승리를 발해의 새로운 시작으로 삼아 앞으로 닥쳐올 모든 도전에 맞서 싸울 결의를 다졌다. 대무예는 그들의 결연한 표정을 바라보며 발해의 미래를 위해 무엇을 해야 할지 깊이 고민했다. 해가 점점 높이 떠오르며 전장은 점차 밝아졌다. 대무예는 전장의 중앙에서 결연한 눈빛으로 멀리 지평선을 바라보았다. 그의 마음속에는 새로운 다짐이 솟아올랐다. 우리는 승리했다. 그는 속으로 다짐했다. 그리고 우리는 더 강해질 것이다. 그 결의는 그의 눈빛을 통해 불꽃처럼 타오르고 있었다. 발해의 군사들과 함께라면 그는 어떤 어려움도 이겨낼 수 있을 것이라는 확신에 가득 차 있었다. 227장. 고왕 대조영은 태자 대무예의 승전보를 듣고 기쁨에 차 성대한 잔치를 열었다. 궁전의 벽에는 섬세한 장식들이 걸려 있었고 다양한 색상의 비단들이 바람에 흔들리며 빛났다. 궁중 악사들의 음악이 울려 퍼졌고 병사들과 신하들은 승리의 기쁨을 나누며 술잔을 기울였다. 그러나 대조영의 얼굴에는 왕국을 지켜야 한다는 무거운 책임감이 자리 잡고 있었다. 그는 승리의 순간에도 방심할 수 없었다. 잔치 속에서 둘째 아들 대문예는 조용히 자리를 지키고 있었다. 형의 승전을 축하하는 이들 사이에서 그는 홀로 고요했다. 대문예는 형을 존경하면서도 질투와 야망이 그의 마음을 잠식해갔다. 그는 단순히 둘째 아들로 남기에는 너무 큰 꿈을 품고 있었다. 잔치가 끝난 후 고왕 대조영과 대문예는 단둘이 남았다. 방 안은 달빛이 은은하게 비추며 고요했다. 대문예는 잠시 침묵을 지키다 말을 꺼냈다. 아버지, 이제 당과의 화친을 고려해야 합니다. 평화는 우리에게 번영을 가져다 줄 것입니다. 고왕은 한숨을 내쉬며 대답했다. 당은 우리의 원수다. 그들이 고구려를 멸망시킨 것을 잊었느냐? 그들의 배신을 잊어서는 안 된다. 그 순간 연수진이 방에 들어섰다. 그녀는 단호한 표정으로 말했다. 문예야, 우리의 역사를 잊어서는 안 된다. 당과의 화친은 우리 자존심을 짓밟는 것이다. 대문예는 잠시 침묵했지만 그의 내면에서는 복잡한 감정이 요동쳤다. 어머니, 현실을 직시해야 합니다. 당과의 전쟁은 큰 손실을 가져올 뿐입니다. 때로는 타협이 최선일 수 있습니다. 고왕은 연수진의 손을 잡으며 말했다. 황후의 말이 맞다. 우리의 자존심을 지키는 것이 중요하다. 그것이 우리가 살아남는 방법이다. 대문예는 아버지의 결정을 받아들일 수 없었다. 그는 방을 나서며 형과의 경쟁에서 승리하고자 하는 야망이 불타올랐다. 그 밤, 대문예는 깊은 고민에 빠졌다. 형과의 경쟁에서 이기기 위해 어떤 수단이라도 쓰기로 결심했지만 그의 마음 한구석에는 가족과 나라에 대한 충성심이 있었다. 이 두 가지 감정이 충돌하며 그는 잠 못 이루는 밤을 보냈다. 다음 날 대문예는 다시 아버지 앞에 섰다. 그의 눈빛은 결연했고 목소리에는 단호함이 서려 있었다. 아버지, 저는 형을 존경하지만 저도 나라를 위해 헌신할 준비가 되어 있습니다. 저를 믿어주십시오. 고왕은 대문예의 눈을 바라보며 말했다. 네 마음을 알겠다. 하지만 지금은 형과 힘을 합쳐야 할 때다. 너의 충성심을 시험할 기회는 올 것이다. 대문예는 아버지의 말을 듣고 고개를 숙였다. 그는 아버지와 형의 신뢰를 얻기 위해 노력하기로 마음먹었다. 그러나 그의 마음속에는 여전히 형과의 경쟁에서 승리하고자 하는 야망이 자리 잡고 있었다. 그 야망이 그의 미래를 어떻게 바꿀지는 알 수 없었다. 고왕 대조영은 아들의 갈등을 감지하며 깊은 생각에 잠겼다.
그는 왕좌에 앉아 나라를 지키기 위한 결단이 얼마나 중요한지, 어떤 희생이 따를지 고민했다. 달빛이 사라지며 궁전은 고요 속에 잠겼지만 야망의 불씨는 여전히 꺼지지 않았다. 228장 발해 서북부. 밤이 깊어가며 붉은 노을이 사라지고 어둠이 야영지를 덮쳤다. 병사들은 모닥불을 둘러싸고 승리의 기쁨을 만끽하고 있었다. 불꽃은 하늘을 향해 춤추듯 타올랐고 그 빛은 병사들의 피로한 얼굴을 따스하게 비추었다. 병사들은 잔을 부딪히며 웃음과 노래를 나눴다. 전투의 긴장감은 사라지고 승리의 환희가 자리 잡았다. 그러나 그 순간 생해가 대무에게 다가왔다. 그의 얼굴은 어두웠고 눈빛은 단호했다. 대무에는 생해가 무거운 소식을 가져왔음을 직감했다. 태자전하, 생해가 낮은 목소리로 말했다. 동모산에서 급보가 도착했습니다. 대문예가 당과의 화친을 주장하고 있습니다. 정치적 입지를 강화하려는 움직임인 것 같습니다. 대무예의 얼굴은 굳어졌다. 지난 3년간 끊임없는 전투로 영토를 확장해온 그에게 이 소식은 날벼락 같았다. 모든 노력이 물거품이 될 수 있다는 생각에 가슴이 무거웠다. 대무예는 잠시 침묵 속에 빠져 복잡한 감정에 휩싸였다. 태자전하, 생해가 조심스럽게 말을 이었다. 고구려의 멸망을 기억하십시오. 연남생 남건 남산의 분열이 나라를 멸망으로 이끌었습니다. 대무예는 깊은 한숨을 내쉬며 고개를 끄덕였다. 고구려의 멸망은 그에게 깊은 상처로 남아 있었다. 발해도 같은 운명을 맞을 수 있다는 생각이 마음을 짓눌렀다. 그의 눈빛은 한층 어두워졌고 나라를 지켜야 한다는 책임감과 동생에 대한 복잡한 감정이 뒤섞였다. 생해공, 우리는 반드시 당열해야 합니다. 적의 위협뿐 아니라 내부 분열도 경계해야 합니다. 하지만 대무예는 말끝을 흐렸다. 전장에서 보여주던 강인함과 달리 이 순간 그의 마음속에는 무력감이 자리했다. 생해는 고개를 끄덕이며 대무예를 바라보았다. 그의 눈빛에는 깊은 이해와 신뢰가 서려 있었다. 동생이 무엇을 하든 전하께서는 전하의 길을 가셔야 합니다. 서북부의 경계도 완성되었으니 동모산으로 돌아가시는 것이 어떻겠습니까? 수도를 너무 오래 비우셨습니다. 지금은 수도로 돌아가 나라를 다스릴 때입니다. 생해의 말에 대무예는 결연한 눈빛으로 고개를 끄덕였다. 수도로 돌아가 동생과의 갈등을 해결하고 나라의 안정을 되찾아야 했다. 그는 곧 결단을 내렸다. 그날 밤 대무예는 야영지에서 홀로 밤하늘의 별들을 바라보았다. 수많은 별들이 빛났지만 그의 마음속에는 불안과 갈등이 자리 잡고 있었다. 형제와의 갈등, 나라의 운명을 둘러싼 고민이 그의 가슴을 짓눌렀다. 그는 잠에 들지 못하고 별들의 침묵 속에서 고뇌에 잠겼다. 그러나 그는 결코 포기하지 않기로 결심했다. 발해의 미래는 그의 손에 달려 있었고 그의 결단 하나하나가 나라의 운명을 좌우할 것이라는 책임감을 느꼈다. 그는 위기를 극복하고 나라를 지키기 위해 자신을 다잡았다. 그의 결단력과 지도력은 병사들에게 큰 힘이 되었고 그들은 그의 지휘 아래서 더욱 강해질 수 있었다. 발해의 운명은 이제 대무예의 결단에 달려 있었다. 다음 날 대무예는 동모산으로 돌아갈 준비를 명령했다. 병사들은 그의 명령에 따라 신속하게 움직였고 야영지는 곧 떠날 준비를 마쳤다. 대무예는 마지막으로 야영지를 둘러보며 승리의 기쁨 뒤에 남은 책임감과 새로운 도전에 대한 결의를 다졌다. 그는 발해를 더 강한 나라로 만들기 위해 다시 한번 칼을 벼렸다. 그날 밤의 별빛은 그의 결의와 함께 빛나고 있었다. 대인, 구독과 좋아요 부탁드리겠습니다. 소인, 목숨을 바치겠습니다.